수직 낙하를 잘할 수 있는 연습 드릴 2가지 설명해 드릴게요. 첫 번째는 백스윙 할 때 수직 낙하의 길을 잡아주실 건데 어떻게 하실 거냐? 오른손 그립을 한 뼘 정도 밑으로 내려주세요. 이렇게 되면 이 길을 잡아주기가 되게 편해요. 네. 두 번째, 실제로 스윙하는 느낌을 갖는 수직 낙하 연습 방법이 있어요. 이 길을 잡아주신 후에 베이스볼 그립을 잡으신 후 백스윙을 올라가셨다가 어깨와 골반이 정면을 바라보는 회전 방향을 그려주시면서 오른손을 놔주세요. 이렇게 둥 떨궈주는 거예요. 이렇게 연습하시면 내가 일부러 그리지 않고 너무 딱딱한 수직 낙하가 아닌 보다 쉽게 수직 낙하를 느끼실 수 있으니까 이렇게 꼭 한번 연습해보세요.